އަޅުގަނޑު އިސްމާއިލް އަމީން، އަޅުގަނޑު މި ޕްރެޒެންޓް ކޮށްދެނީ މި މިނިސްޓްރީ އޮފް ނެޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ފަރާތުން ތައްޔާރުކުރާ ޕްރެޒެންޓޭޝަން މިހާރު މި ދިވެހިރާއްޖޭގެ ލާމަރުކަޒީ ގާނޫނަށް ގެނެވުނު ބަދަލު އަށްވަނަ އިސްލާހު އަދި އޭގެ ފަހުން ގެނެވުނު އިސްލާހުތަކާ އެކީގަ މި މިނިސްޓްރީގެ ސިޔާސަތަށް ގެންނަން ޖެހޭ ބަދަލުތަކާ އަދި އޭގެ އިތުރުން ކައުންސިލްތަކާ ހަވާލުކުރަން ޖެހޭ މަސްއޫލިއްޔަތުތަކާ އަދި އޭގެ ސަބަބުން ދިމާވެފަ ހުރި ދަތިތަކާ އަދި އޭގެ ހައްލުތައް ހޯދޭނެ ގޮތްތަކުގެ މައްޗަށް ތައްޔާރުކުރާ ޕްރެޒެންޓޭޝަން. އެގޮތުން އަޅުގަނޑު ފުރަތަމަ ބަލާލާނީ ސަރުކާރުގެ 5 އަހަރުގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން، އެސްއޭޕީގެ ހިމެނޭ ބައިތައް. މި 2019 އިން 2023 ހިމެނޭ ގައުމީ ތަރައްގީގެ މަޝްރޫއުގަ ހިމެނޭ މުހިއްމު ބައިތައް އޭގެ ހާސިލްކުރަން ވިސްނާ މިވަނީ ސަރުކާރުގެ މެނިފެސްޓޯގަވާ ކަންކަން ހާސިލްކުރުމަށް. އޭގެ އިތުރުން އެކި މުއައްސަސާތަކުން މިހާރުވެސް ކުރަމުން ގެންދާ ކަންކަން ކުރުމަށް. އަދި އޭގެ އިތުރުން އެކި ޕްލޭންތަކުގަވާ މި 5 އަހަރު ދުވަހު ހާސިލްކުރުމަށް ރޭވިފައިވާ ކަންކަމުގެ ބަޖެޓް. އޭގެ އިތުރުން 10 އަހަރަށް ގައުމީ ތަރައްގީގެ އޮނިގަނޑު މި ބައްޓަން ކުރުން، ދުރުރާސްތާގަ ގައުމީ ތަރައްގީ ބައްޓަން ކުރާނެ ގޮތުގެ އޮނިގަނޑު ދެމެހެއްޓެނިވި ގޮތެއްގަ ތަރައްގީ ބައްޓަން ކުރުން، މިހާރު ދިމާވާ ގޮންޖެހުންތަކުން އަރައިގަތުމާ މައްސަލަތަކަށް ހައްލު ހޯދުން. އޭގެ އިތުރުން ތަރައްގީއަށް ބޭނުންވާ ވަސީލަތް ކަނޑައެޅުމާ، ސަރަހައްދީ ތަރައްގީ ގާއިމްކޮށް، މާލެއަށް މި މާލެ، ގްރޭޓަ މާލެ ރީޖަންއަށް ބަރޯސާވުން ކުޑަކުރުން މި ހިމެނޭ. އޭގެ އިތުރުން ސްޕޭޝަލް ޕްލޭނެއް ހެދުން، އެއީ ސަރަހައްދުތަކުގަ އާންމު ހިދުމަތްތައް ފަސޭހަކަމާއެކު ލިބެން ހުރުން، އަދި އޭގެ އިތުރުން މައިގަނޑު އުމްރާނީ ވަސީލަތްތައް ގާއިމްކުރާނެ ގޮތުގެ ޕްލޭނެއް. މި އެސްއޭޕީގެ ތެރެއިން އަޅުގަނޑަށް ފެނުނު މައިގަނޑު ކަންކަން ހިމަނާލާ މިވަނީ. އޭގެ އިތުރުން މެންޑޭޓް އެކެއްތަ؟ މިނިސްޓްރީއަށް މެންޑޭޓް ކޮށްފައި އެބައޮތް މި ރާއްޖޭގެ ބިން ހެޔޮގޮތުގަ ބޭނުން ކުރުމަށްޓަކާ މި ފިޒިކަލް ޕްލޭނިން އޮނިގަނޑެއް އެކުލަވާލަން ޖެހޭ. އޮނިގަނޑުގެ ދަށުން ޕްލޭންތައް އެކުލަވާލުމުގަ ގެންގުޅެން ޖެހޭ އުސޫލުތަކާ މިންގަނޑުތައް ކަނޑައަޅާ އެފަދަ ޕްލޭންތައް ކުރެވެނީ މި އުސޫލާ މިންގަނޑުތަކާ އެއްގޮތަށްތޯ ބެލުން އެބަ ހިމެނޭ. ރާއްޖޭގެ ބިމުގެ ދަފްތަރު ބެލެހެއްޓުމާ ބެހޭ މިންގަނޑުތައް ކަނޑައެޅުން. ދިވެހިރާއްޖޭގެ ބިމާ ބެހޭ ސިޔާސަތު އެކުލަވާލުމާ، ގާނޫނު ދަށުން ހަދަން ޖެހޭ ގަވާއިދުތައް ހަދާ ހިންގުން. ރާއްޖޭގެ ބިން އަގުކުރާނެ އުސޫލުތަކާ މިންގަނޑުތައް ކަނޑައަޅާ ކަމާބެހޭ ފަރާތްތަކާ ގުޅިގެން މިކަން ހިންގުން. އޭގެ އިތުރުން ރާއްޖޭގެ މި މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ބިން ގެދޮރުއެޅުމާ އާބާދީގެ އެހެނިހެން ބޭނުންތަކަށް އެކަށީގެންވާ ގޮތުގަ ބޭނުންކުރުމާ ބެހޭ މިންގަނޑުތައް ކަނޑައެޅުން. އެއާއެކު ޕްލޭނިން ޑިވިޝަންގެ މަސައްކަތްތައް. މައިގަނޑު ގޮތެއްގަ މި އަޅުގަނޑުމެން ފާހަގަވީ ލާމަރުކަޒީ ގާނޫނަށް ގެނެވުނު އަށްވަނަ އިސްލާހުގެ ދަށުން މި އަޅުގަނޑު ދެންމެ މި ކިޔާދިނީ މި މެންޑޭޓްގަ ހުރި މަސައްކަތްތައް. އޭގެ އިތުރުން މި އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާލާ މިވަނީ އަށްވަނަ އިސްލާހު އަދި އޭގެ ފަހުން ގެނެވުނު އިސްލާހުތަކާ އެއްކޮށް ކޮން ކަންތައްތަކެއްތޯ މި ލާމަރުކަޒު ކުރަން ޖެހެނީ. އޭގެ އިތުރަށް މި މިނިސްޓްރީގެ މެންޑޭޓްގަ ވަނީ ކޮންމެސް ވަރަކަށް ބަލާލާފަ ތައްޔާރު ކުރި ޓޭބަލްއެއް. އެގޮތުން މި ފިޒިކަލް ޕްލޭނިން ޑިވިޝަންގެ މަސައްކަތްތަކަށް ބަލާއިރު، ތިން ޔުނިޓެއް އެބަދޭ. އޭގެ އިތުރުން އެއް ޔުނިޓަކީ ގަވާއިދު ހެދުމާ ޑިވެލޮޕްމަންޓް ކޮންޓްރޯލް ހެދުމުގެ ޔުނިޓް. އެއިން، އަދި އޭގެ އިތުރަށް މޮނިޓަރިން ޔުނިޓް އެބަ ހިމެނޭ. މީގެ ދަށުން މި މެންޑޭޓް ކުރުމަށް މަސައްކަތްތަކަކީ ލޭންޑް ޔޫސް ޕްލޭނިން ހެދުމާ، ލޭންޑް ޔޫސް ޕްލޭންގެ ގަވާއިދު ހެދުން، ގަވާއިދު ހެދުމާ އެޕްރޫވް ކުރުމާ، ޑިވެލޮޕްމަންޓް ކޮންޓްރޯލްސް އުސޫލުތައް ހެދުން. އަދި އޭގެ އިތުރުން ފިޒިކަލް ޑިވެލޮޕްމަންޓުގެ އުސޫލުތަކާ ސްޓޭންޑަޑްތައް ހެދޭނެ އެންމެ ރަނގަޅު ގޮތްތައް ހޯދުން. މީގެ އިތުރުން ބިން އަގުކުރުމުގެ އުސޫލުތަކާ އޭގެ ސްޓޭންޑަޑްތައް ތައްޔާރު ކުރުމުގެ ރަނގަޅު ގޮތްތައް ހޯދުމާ، ލޭންޑް ޔޫސް ޕްލޭނާ، ޑިވެލޮޕްމަންޓް ޕްލޭން އަދި ލޭންޑް ވެލުއޭޝަންސް ހުރީ ގަވާއިދާ ސްޓޭންޑަޑްތަކާ އެއްގޮތަށްކަން ކަށަވަރު ކުރުން ވެސް ހިމެނޭ. އޭގެ ތެރެއިން އަޅުގަނޑުމެން މި މައިގަނޑު ގޮތެއްގަ އެ ޑީޓެއިލްކޮށް ބަލާލާއިރުގަ މި އެ ބޭނުންވާ ހާލަތުގަ ކޮންސަލްޓެންޓުން ހޯދުމާ، ސްޓޭކްހޯލްޑަރ ބައްދަލުވުންތައް ބޭއްވުން، އިތުރު ގާނޫނާ ގަވާއިދު އުސޫލުތަކުގެ ޑްރާފްޓް ތައްޔާރު ކުރުން އަދި އެފަދަ އުސޫލުތައް ރިވިއު ކުރުން ހިމެނޭ. އެއާއެއްކޮށް މި ޕަބްލިކް ކޮމެންޓަށް ހުޅުވާލުން އަދި ގަވާއިދު ގާނޫނު، މި އުސޫލުތައް ފައިނަލް ކުރުން އެއްފަހު. އޭގެ އިތުރުން މި އޮންނަނީ ސަރުކާރުގެ، ދިވެހި ސަރުކާރު ގެޒެޓުގައި ޕަބްލިޝް ކުރުން. އޭގެ އިތުރަށް މި ލޭންޑް ޔޫސް ޕްލޭން އެޕްރޫވް ކުރުމާ ރިވިއު ކުރުން ވެސް ހަމަ އެބަ ހިމެނޭ މި ޔުނިޓުގެ މަސައްކަތްތަކުގެ ތެރެއިން. އެއާއެކު ލޭންޑް ޔޫސް ޕްލޭނަށް އަމަލު ކުރަމުންދާ ގޮތް މޮނިޓަ ކުރުން. އަދި މިހާރު މި ކޮންސެޕްޓް އެޕްރޫވަލް ދޫކުރުން، އަޅުގަނޑުމެންނަށް ފެނުނު ކޮންސެޕްޓް އެޕްރޫވަލް ދޫކުރުން މި ލާމަރުކަޒު ކުރުމަށް އިނގޭތޯ ލާމަރުކަޒު ކުރުމަށް ނިންމަން ޖެހޭ އެއް ކަމުގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަ ކުރެވިފައި. އޭގެ އިތުރުން އިދާރީ އެހެނިހެން މަސައްކަތްތައް. ދެން ދެވަނަ ބަޔަކަށް މި، ތިންވަނަ ބަޔަކަށް މި އޮންނަނީ ފިޒިކަލް އެންޑް އާބަން ޑިވެލޮޕްމަންޓް ޔުނިޓުގެ ތެރޭގަ މި ހިމެނޭ ތިންވަނަ ބަޔަކީ އާބަން އެންޑް ލޭންޑް ޔޫސް ޕްލޭނިން ޔުނިޓް. އޭގަ މި ރީޑިވެލޮޕްމަންޓް ޕްލޭންތަކަށް ކޮންސެޕްޓް ޕްލޭން ތައްޔާރު ކުރުން. އޭގެ ތެރޭގަ ހިމެނެނީ މިސާލަކަށް މާލެ ރީޖަންގެ އެކި ރީޑިވެލޮޕްމަންޓް ޕްލޭން މަޝްރޫއުތައް މި އަންނަނީ. އެއަށް ބޭނުންވާ ކޮންސެޕްޓް ޕްލޭންތައް މި ތައްޔާރު ކުރަން ޖެހެނީ. މިހާރު މި މިދިޔަ ދުވަސްތަކުގަ މިނިސްޓްރީން ތައްޔާރު ކުރަމުން މި ގެންދިޔައީ. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެނުނީ މާލޭ ސިޓީ ކައުންސިލް މާލެ ސަރަހައްދަށް ނިސްބަތް ކުރާ ކަމަށް ވެއްޖިއްޔާ، މާލެ ސިޓީ ކައުންސިލުންނޭ އެފަދަ ހުރިހާ ޕްލޭންތަކެއް ތައްޔާރު ކުރަން ޖެހޭނީ. އެހެންވީމަ ލާމަރުކަޒު ކުރުމަށް ހަމަ މި ކުރަން ޖެހޭ ކަމެއް. އޭގެ އިތުރުން އާބަން ޑިވެލޮޕްމަންޓް ޕްލޭންތައް ތައްޔާރު ކުރުން. މީގަ މި ހިމެނެނީ މިސާލަކަށް ސަރުކާރުން ކަނޑައަޅަނީ ވަކި އޭރިއާއެއް، ވަކި ރަށެއް ނުވަތަ ސަރަހައްދެއް ޑިވެލޮޕް ކުރުމަށް. އެހެން ކަމަށް ވެއްޖިއްޔާ އޭގެ ޕްލޭން އެބަ ތައްޔާރު ކުރަން ޖެހޭ. އޭގެ އެއްގޮތަކީ މި ވީހާ ތަނަށް މިނިސްޓްރީން ތައްޔާރު ކުރަމުން މި ގެންދަނީ. އެކަމަކު އަޅުގަނޑުމެންގެ އެއް ލަފަޔަކީ އެފަދަ ޕްލޭންތައް ތައްޔާރު ކުރަން ވާނީ އެކަމަށް ސަރުކާރުން ގާއިމްކުރާ އިދާރާއަކުންނޭ. އޭ ތެރޭގަ މި ކުންފުނިތައް މިސާލަކަށް ސިނާއީ ސަރަހައްދެއް ޑިވެލޮޕް ކުރާ ކަމަށް ވެއްޖިއްޔާ، އެ ކުންފުންޏަކުން ވެސް އެބަ ޑިވެލޮޕް ކުރޭ. އަދި ހަމަ އާބަން ޑިވެލޮޕްމަންޓް މަޝްރޫއުތައް ވެސް އެބަ ތަރައްގީ ކުރޭ އެކި ކުންފުނިތަކާ ހަވާލުކޮށްގެން. އޭގެ އިތުރުން އަލަށް ޑިވެލޮޕް ކުރާ ތަނެއް، މިސާލަކަށް ހިއްކާފަ އަލަށް ޑިވެލޮޕް ކުރާ ލޭންޑެއް، އޭގެ ޕްލޭން ހަދަން ވާނީ އެ ކައުންސިލަކުންތޯ ނުވަތަ ރީޖަނަލް އިދާރާއަކުންތޯ އޭތިވެސް އެބަ ޖެހޭ ކަނޑައެޅެން. އަޅުގަނޑަށް ފެނުނީ ލާމަރުކަޒު ކުރުން ހަމަ މުހިއްމު ކަމެއް ގޮތުން. އެއާއެކު ޑިވެލޮޕްމަންޓް ކޮންޓްރޯލްސް ތައްޔާރު ކުރުން. މީ ލޭންޑް ޔޫސް ޕްލޭނާ އެއްކޮށް އަންނަ ޑޮކިއުމެންޓެއް. މިސާލަކަށް އެ ރަށެއްގެ އުސްމިނާ، ޕާކް ކުރެވޭނެ އޭރިއާތަކާ މި އޭގެ އިތުރުން އެކި ކައުންސިލްތަކުން އެކި ރަށްރަށުން އަތުވެދާނެ ތަފާތު ކަންތައްތަކެއް ހުރެދާނެ އެ ރަށަކަށް ޚާއްޞަ. އަޅުގަނޑުމެން ގާނޫނުގަ ނުވަތަ ގަވާއިދުގަ ހިމަނާނެ އެ ގަވާއިދުގަ ވަކި ކަންތައްތަކެއް. އޭގެ އިތުރުން އެ ދޫކުރުމަށްޓަކާ ކުރަންޖެހޭ އިދާރީ ކަންކަން އަދި އޭގެ އިތުރުން ކައުންސިލުން ބޭނުންވާ ކަންކަން ހިމެނުމަށްފަހު އެކަން ކުރުން އެއީ ކައުންސިލްތަކުގެ މަސްއޫލިއްޔަތެއް ގޮތުގަ އަޅުގަނޑަށް ފެނުނީ. ދެން އޭގެ އިތުރުން އިދާރާތަކަށް ދޭންޖެހޭ ފަންނީ ލަފާ ދިނުން. މީ ޕްލޭނިން ޑިވިޝަނުން ކުރިއަށް ގެންދެވިދާނެ ކަމެއް ކަމަށް. މިހާރުވެސް ކައުންސިލްތަކަށް ބޭނުންވާ ފަންނީ މީހުންގެ ދަތިކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ދެން އޭގެ އިތުރުން ލާމަރުކަޒީ ގާނޫނާ އަދި ބިނާވެށި ޕްލޭން ކުރުމާ ބެހޭ ގަވާއިދު، ހިންގުމާ ބެހޭ ގަވާއިދު، މިހާރު އަމަލުކުރާ ގަވާއިދު، އެއަށް އޭގަވެސް އެބަހުރި ބައެއް ކައުންސިލްތަކުން އެހީތެރިކަން ބޭނުންވާ ކަންކަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ޓެކްނިކަލް ކަންކަން އަޅުގަނޑަށް ކުރަން ޖެހޭނެ ކަމެއް ގޮތުގަ. އޭގެ އިތުރުން ބިން ދޫކުރުމަށް ބޭނުންވާ ޕްލޭނިން ހުއްދަ ދިނުން. އެވެސް ލާމަރުކަޒު ކުރުން. މި އަޅުގަނޑުމެންގެ ވިސްނުމުގަ ހުރީ ލޭންޑް ޔޫސް ޕްލޭނެއް ފާސް ކުރެވިއްޖިއްޔާ، އެޕްރޫވް ކުރެވިއްޖިއްޔާ، އޭގެ ފަހުން އެކަމަށް ބޭނުންވާ ލޭންޑް ދޫކުރުން މިހާރުވެސް މި އޮންނަނީ މިނިސްޓްރީ ނުވަތަ ލޭންޑް ސާވޭ އޮތޯރިޓީގެ، ލޭންޑް އެންޑް ސާވޭ އޮތޯރިޓީގެ މަސްއޫލިއްޔަތެއް ގޮތުގަ. އެހެންވީމަ އަނެއްކާ ދެވަނަ ފަހަރަކަށް އެބަ ހުއްދައެއް އެބަ އާދެ. އަޅުގަނޑަށް ފެނުނީ ޕްލޭނެއް އެޕްރޫވްވުމަށް ފަހު ދެން އެއަށް އިތުރު ހުއްދައެއް ބޭނުމެއް ނުވާނެ. އެ ތަނެއްގެ ކައުންސިލުން، އެ ރަށެއްގެ ކައުންސިލުން ބިން ދޫކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދެވޭނެ ކަމަށް. އެހެންވީމަ އެއީ ލާމަރުކަޒު ކުރުމަށް ގާނޫނުގެ ދަށުން ހަމަ ވަރަށް މުހިއްމު ނިންމުމެއް. އޭގެ އިތުރުން އަޅުގަނޑު މި ބަލާލީ ދެންމެ ތަންކޮޅެއް ބޮޑަށް ލޭންޑް ޔޫސް ޕްލޭންގެ ވާހަކަ ދެކެވިއްޖެ، ބިން ބޭނުންކުރާނެ ގޮތުގެ ޕްލޭން. އޭގެ ކޮންމެސް ވަރެއްގެ ނަމޫނާއެއް. މީގަ މި ފާހަގަކުރެވެނީ އެރަށަކަށް ބޭނުންވާ ތަފާތު ކަންތައްތަކަށް ޒޯންތަކަކަށް ބަހާ އެކަންކަމަށް ބޭނުންވާ ބިމުގެ ބޮޑުމިން އެނގޭ ގޮތަށް ތައްޔާރު ކުރެވިފައިވާ ކުރެހުން. އޭގެ ތެރޭގަ ހިމެނެނީ އެކި ސިނާއީ މަސައްކަތްތަކަށް ދޫކުރާ ބިންތަކާ، އިޖުތިމާއީ މަސައްކަތްތަކާ އަދި އޭގެ އިތުރުން ދިރިއުޅުމަށް ބޭނުންކުރާ ބިންތައް އެ ރަށެއްގެ ބިމުގަ ކަނޑައެޅޭނެ ގޮތް އެ ފަންނީ ފަރާތްތަކުން ތައްޔާރު ކުރާ ޕްލޭނެއް. ދެން އަޅުގަނޑަށް ފެނުނީ ލާމަރުކަޒީ ގާނޫނަށް ގެނެވުނު އަށްވަނަ އިސްލާހުގެ ދަށުން މި ޕްލޭން ތައްޔާރު ކުރުމުގެ ޒިންމާ މިވަގުތު މަތިކޮށްފަ ވަނީ ކައުންސިލްތަކަށް. އެހެންވީމަ ކައުންސިލްތަކުންނޭ މި ތައްޔާރު ކުރާނީ. ކުރީގަ މި މިނިސްޓްރީން ތައްޔާރު ކުރަމުން ގެންދޭ ބައެއް ފަހަރަށް ކައުންސިލްތަކުން ރިކުއެސްޓް ކޮށްގެން މިހާރުވެސް އެބަ ގެންދޭ. އެހެން ނަމަވެސް ކުރިއަށް އޮތްތަނުގަ ކައުންސިލްތައް އަލަށް އިންތިހާބުވުމާއެކު މި މަސްއޫލިއްޔަތު ހަވާލު ކުރެވިގެން ދަނީ ރަސްމީ ގޮތުން ކައުންސިލްތަކުގެ ޒިންމާއެއްގެ ގޮތުގަ. އަދި މަދުވެގެން ކުރަންޖެހޭ ކަންކަން ވެސް ގާނޫނުގަ ބަޔާންކޮށްފަ އެބަވޭ ލޭންޑް ޔޫސް ޕްލޭން ތައްޔާރު ކުރުމުގަ ކޮންމެހެން ހިމަނާންޖެހޭ ކަންކަން. ދެން އަޅުގަނޑަށް ފެނުނީ މިއާ އެއްކޮށް މި ލާމަރުކަޒީ ގާނޫނު ކައުންސިލްތަކަށް ޒިންމާ ހަވާލު ކުރި ކަމުގަ ވީ ނަމަވެސް، އެކަން ކުރާނެ ގޮތެއް ކަނޑައެޅިގެން މީ ވަރަށް ފަންނީ މަސައްކަތަކަށް ވެފަ ބަޔާންވެފަ ނެތްކަން، މީ އެހެން ގާނޫނަކުން އަންނަން ޖެހޭ ކަމެއްކަން. އަޅުގަނޑު މި ޕްރެޒެންޓޭޝަންގަ އޭގެ އިތުރު ތަފްސީލަށް ދާނަން. މިވަގުތު އޮތީ ޕްލޭނިން، އަނެއް ގަވާއިދެއް އޮތީ ބިނާވެށި ޕްލޭން ކުރުމާ ހިންގުމުގެ ގަވާއިދެއް އޭގެ ދަށުން ތައްޔާރު ކުރަނީ. އެހެން ނަމަވެސް، ލާމަރުކަޒީ ގާނޫނުގަ އެ ބުނާ އާ ކަންތައްތަކާ އެއްކޮށް ކައުންސިލަށް މި ހަވާލު ކުރާއިރު ޕްލޭނިން ގާނޫނެއް އެބަ ބޭނުންވޭ. އެ ގާނޫނު ބައްޓަން ފަރުމާ ކުރެވި މިވަގުތު ރައްޔިތުން މަޖިލީހުގަ މަޝްވަރާ ކުރަމުން ދަނީ. ދެން އަޅުގަނޑަށް ފެނުނީ މި ގާނޫނު ދަށުން ލާމަރުކަޒު ކުރަން ޖެހޭ މަސައްކަތްތަކުގެ ގޮތުގަ މި ލޭންޑް ޔޫސް ޕްލޭން ތައްޔާރު ކުރުން، ބިން އެކަށައެޅުން އަދި ދޫކުރުން. ދެންމެ އަޅުގަނޑު މި ކުރިޔަށް ގެންދިޔަ ޕްރެޒެންޓޭޝަނުގެ ޚުލާސާ ކޮށްލާ ބުނާ ކަމަށް ވެއްޖިއްޔާ، މި ދެ މަސައްކަތް މިވަގުތު ކުރަމުން ގެންދާ މިނިސްޓްރީން ކުރަމުންދާ މައިގަނޑު ދެ ކަމެއް ކައުންސިލްތަކުގެ ޒިންމާއެއްގެ ގޮތުގަ މި ގާނޫނު ދަށުން މި ހަވާލުކޮށްފަ ވަނީ. އެއާއެކު އާ ބަދަލުތަކުގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އިހްތިސާސް ކަނޑައެޅުން. އެއީ ހަމަ މި ގާނޫނަށް ގެނުނު އިސްލާހު ދަށުން އެ ކޮންމެ ކައުންސިލަކަށް އެބަ ލިބިދެވޭ ފަޅު ކައިރީގަ ފަޅުރަށްތައް 700 މީޓަރު ތެރޭގަ ފަޅުރަށްތައް. އޭގެ އިތުރުން މި އެބަ ބަޔާންކޮށްފަ އެބަވޭ އިހްތިސާސް ގޮތުގަ ކަނޑައެޅޭނެ އެހެނިހެން ހާލަތްތައް. އެހެން ހާލަތްތަކަށް ފިޓުވާ ގޮތަށް މިވަގުތު ވަނީ އިހްތިސާސް ކަނޑައަޅާފަ މި އެ ތަންތަން ގެޒެޓް ކުރޭ. އެހެން ކޮންމެ ރަށެއްގެ ވެސް އިހްތިސާސް އަލުން ކަނޑައަޅާ އެކަށައަޅާފަ ވަނީ. އެއާއެއްކޮށް މި ރަށަކީ ހަމައެކަނި ރަށް އެކަނި ނޫން ކަމަށް، އެއީ ފަޅާ އަދި ކައިރީގަ ވާ ފަޅުރަށް އަރާ ކަމަށް ވެއްޖިއްޔާ އެ ރަށް ވެސް ހިމެނޭ ގޮތަށް އެ އަލުން ލޭންޑް ޔޫސް ޕްލޭން މި ތައްޔާރު ކުރަން ޖެހެނީ. އެހެން އާ ބަދަލުތަކުގެ ތެރޭގަ މިނިސްޓްރީގެ ޒިންމާއެއް ގޮތުގަ މިއޮތީ އިހްތިސާސް ކަނޑައެޅުން މި ދައުލަތުގެ ޒިންމާއެއް ގޮތުގަ. އެހެންވީމަ އެ ކަން މިހާރު ވަނީ ފުރިހަމަ ވެފަ. އެހެން ނަމަވެސް ބައެއް ރަށްރަށުގެ އެބަހުރި ކަންބޮޑުވުން އެ ކަނޑައެޅި ގޮތާ ދޭތެރޭގަ ނުވަތަ އިތުރަށް އިތުރު ކުރެވިދާނެ އޭރިއާތަކަކީ ކޮބާތޯ. އެހެން މާނަކުރުމުގެ ބައެއް ކަންކަން އެބަހުރި. އެހެން ނަމަވެސް އެ ވަނީ ގެޒެޓް ކުރެވިފަ. އެއާއެކު މި އަންނަނީ އެ ކައުންސިލްތަކުން ތައްޔާރު ކުރާ ލޭންޑް ޔޫސް ޕްލޭން އެޕްރޫވް ކުރުމުގެ މަސައްކަތް. މި މަސައްކަތް ހަވާލުކޮށްފަ މިއޮތީ މި އާ ބަދަލުތަކުގެ ތެރޭގަ މި ސަރުކާރުގެ އިދާރާއެއް. އެހެން ނަމަވެސް އެ ކޮންބައެއް ކުރާނެ ކަމެއް ކަން އެޕްރޫވް ކުރުމަކީ ކޮންބައެއް ކުރާނެ ކަމެއް ކަމާ ދޭތެރޭގަ މި އެކި ވިސްނުންތައް މި ހުރީ. ސަބަބަކީ ލޭންޑް ޔޫސް ޕްލޭން ގާނޫނު މިވަގުތު ފަރުމާކުރުމަށްފަހު ރައްޔިތުން މަޖިލީހުގަ ބަހުސް ކުރަމުން ދަނީ. އެހެންވީމަ ލޭންޑް ޔޫސް ޕްލޭން އެރަށަކުން ތައްޔާރު ކުރުމަށްފަހު އެޕްރޫވް ކުރުން އެއީ ކޮން އިދާރާއަކުން ކުރެވިދާނެ ކަމެއްތޯ ހަމަ ބަހުސެއްގެ ތެރޭގަ ވާ ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެނުނީ މިވަގުތު ޕްލޭނިން މިނިސްޓްރީގެ ޒިންމާއެއްގެ ގޮތުގަ މި އެކަން އޮންނަކަން. އެހެންނަމަވެސް ގާނޫނު އެހެން ވަކި ގޮތަކަށް ކަނޑައެޅިއްޖެ ކަމަށް ވެއްޖިއްޔާ އެއީ އަތޮޅު ކައުންސިލް ކަމަށް ވީނަމަވެސް ނުވަތަ ރީޖަނަލް އިދާރާތަކެއް ހެދިއްޖިއްޔާ އެތަންތަނުން އެޕްރޫވް ކުރާ ގޮތަށް ހަމަޖެހުނަސް އަދި ޕްލޭނިން އޮތޯރިޓީ ވަކިން ހެދިގެން އެތަނުން ނުވަތަ މިނިސްޓްރީން ފާސް ކުރަން ޖެހުނަސް އެކަން އެ އޮންނަނީ މި އާ ބަދަލެއްގެ ގޮތުގައި ކޮން ގޮތަކަށްތޯ އެކަން ގެންދާނީ މި ދެންނެވި އިދާރާތަކުންތޯ އަޅުގަނޑު ކުރިއަށް އޮތްތާ ނިންމަން ޖެހޭ މުހިންމު ކަމެއް. އިތުރަށް ގޮންޖެހުންތަކާ ކައުންސިލްތަކާ މުއާމަލާތް ކުރަމުން ހުރި ދަތިތައް. މިއަށް އާ އެއްޗެއް ބުނެލާއިރުގަ މި އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ނެޝަނަލް ލޭންޑް ޕްލޭން އެކްޓުގެ ނަމުގަ ރާއްޖޭގެ އަނެއް ގާނޫނެއް ފަރުމާ ކުރަމުންދާކަން. މިވަގުތު ނެޝަނަލް ޕްލޭނެއް ގޮތުގަ އަޅުގަނޑަށް މި ފާހަގަވަނީ މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން ސަރުކާރުގެ މި އޮތް ޕްލޭން. އޭގެ އިތުރު ގާނޫނެއް އެބަ ފަރުމާ ކުރެވޭ މި ކުރީއްސުރެ މި ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭންގެ ނަމުގަ ޕްލޭންތަކެއް ހެދިގެން ހަތްވަނަ ތަރައްގީގެ މަޝްރޫއު ހަމަ ހުއްޓިފަ. އެއަށްފަހު އަޅުގަނޑުމެންނަށް މި ފެނުނީ ޕޮލިޓިކަލް ޕާޓީސްތައް މެދުވެރިވެގެން މެނިފެސްޓޯތަކެއްގެ ސިފައިގަ މި ޕްލޭންތަކެއް ހެދެމުންދާތަން. އެހެންނަމަވެސް މުޅި ގައުމަށް ނިސްބަތް ކުރާއިރުގަ ނެޝަނަލް ޕްލޭނެއް އޮންނަން ޖެހޭ ކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އެއާ ގުޅޭ ގާނޫނެއްގެ ފަރުމާ ކުރުމުގެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. އެއާއެކު ސްޕޭޝަލް ޕްލޭން އެއީ މި ރާއްޖެ ރީޖަންތަކަކަށް ބަހާލުމަށް ފަހު އެ ތަންތަނުގަ ގާއިމް ކުރެވޭނެ ހިދުމަތްތަކާ މި ހުރިހާ ކަމެއް ބަޔާންވެފައި ޕްލޭނެއް. އެހެންވީމަ މި ދެ ކަންތަކަށް ގާނޫނީ ބާރު ހޯދަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން މި ފާހަގަކުރީ ކައުންސިލްތަކަށް އަޅުގަނޑުމެން ލޭންޑް ޔޫސް ޕްލޭން ހެދުމުގެ ބާރު ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން ދޫކޮށްލިޔަސް އެ ތަކެތި މި ބައްޓަންވެގެން އަންނަން ޖެހެނީ ކޮން ބާވަތެއްގެ ގައުމީ ލެވެލްގެ ޕްލޭނަކަށްތޯ އެއީ ކަނޑައެޅި ނިންމަން ޖެހޭ ކަމެއް. މިވަގުތު އެސްއޭޕީ އަދި ސްޕޭޝަލް ޕްލޭނެއް ވެސް އެބައޮތް މި ސަރުކާރުން އަމަލު ކުރާ. އެހެން ނަމަވެސް އެއަށް ގާނޫނީ ބާރު ހޯދައިފި ކަމަށް ވެއްޖިއްޔާ މި ފަސޭހަވާނެ ކުރިއަށް އޮތްތަނުގައި އިރުއިރުކޮޅާ ބަދަލުކުރުމަށް ވުރެ މި އޮތް އެއްޗަކަށް އަމަލު ކުރަމުން ގެންދިއުމުގެ ފުރުސަތު ފަހިވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑަށް ފެނުނީ މީ ވަރަށް މުހިންމު ކަމެއް ގޮތުގަ. އެއާއެކު ޕްލޭން ކުރުމާ ގުޅުން ހުރި ދާއިރާތަކުގެ ފަންނީ މީހުން މަދުވުން. މި ކައުންސިލްތަކުގަ މި ޕްލޭން ކުރުމާ ގުޅުން ހުރި ޓެކްނިކަލް މީހުން މި މަދު. އެހެންވީމަ އެ އަޅުގަނޑަށް ފާހަގަވޭ ދެން ގިނަ ކައުންސިލްތަކުން ހަމަ މި އެކި ކުންފުނިތަކާ ހަވާލުކޮށްގެން ޕްލޭން ތައްޔާރު ކުރަނީ. އެހެން ނަމަވެސް ގާނޫނު އަދި ގަވާއިދުތައް އައުމާއެކު އެބަ މަތިކުރޭ އެހެނިހެން ޒިންމާތަކެއް އެ ތަންތަނަށް ހުއްދަ ދޫކުރުމުގަ، ޑިވެލޮޕްމަންޓް ކޮންޓްރޯލްތައް ދޫކުރުމުގަ، ޕްލޭނިން އެޕްރޫވަލް ޕްލޭންތަކަށް މި އެޕްރޫވަލްތައް ދޫކުރުމުގަ. އެހެންވީމަ މިކަންކަމަށް ބޭނުންވާ ފަންނީ މީހުން މަދުކަން އަޅުގަނޑަށް ފާހަގަވި. އޭގެ އިތުރުން ލާމަރުކަޒީ ގާނޫނަށް ގެނެވުނު ބަދަލުތަކަށް އަހުލުވެރިވުން. މިވެސް އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މި ކައުންސިލްތަކުން ކުރިއަށް ގެންދަން ޖެހޭނެ ކަމެއް. މި އަށްވަނަ އިސްލާހު އަދި އޭގެ ދަށުން ގެނެވުނު އިސްލާހުތައް ވެސް އެބަހުރި. އަދި އޭގެ އިތުރަށް ވެސް މި ޕްލޭނިން އެކްޓަށް އަންނާނެ ބަދަލުތަކާ މި ހުރިހާ ކަމެއް އެބަ ޖެހޭ ހޭލުންތެރި ކުރެވެން، ކައުންސިލްތަކުގަ ތިބި މުވައްޒަފުން ނުވަތަ ކައުންސިލަރުން. އެއާއެކު ގާނޫނަށް ގެނައުނު ބަދަލުތަކާއެކު ފުށުއެރުން ހުރި ބައިތައް. އަޅުގަނޑަށް ފާހަގަވޭ މިނިސްޓްރީއާ ކައުންސިލްތަކުން ކުރާ މަސައްކަތްތަކަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އައިސް ހުރި. އެންމެ ފަހުން މި ގެނެވުނު އިސްލާހާއެކު މިނިސްޓްރީގެ ބައެއް ޒިންމާތައް ކައުންސިލްތަކާ މަތިކުރެވިގެން މި ދިޔައީ ހަވާލު ކުރެވިގެން. އެހެން ނަމަވެސް، މި މިނިސްޓްރީގެ އެކި މެންޑޭޓްތަކުގަ އެބަހުރި އެ މަސައްކަތްތައް އުނި ނުވެ. ސަބަބަކީ ގާނޫނު އެކަމާ ގުޅިގެން ހަދަންޖެހޭ އެހެނިހެން ގާނޫނުތައް ހެދިފަ ނެތުމުގެ ސަބަބުން މި މަސައްކަތްތައް މިނިސްޓްރީން ކުރާ ގޮތަށް ކައުންސިލްތަކަށް ދޫކޮށްލައިފި ކަމަށް ވެއްޖާ ވެރިފައި ކުރާނެ މެކޭނިޒަމެއް މިނިސްޓްރީގަ އޮންނާނެ އެބަޖެހޭ. އަޅުގަނޑަށް ފާހަގަވަނީ ބިނާވެށި ޕްލޭން ކުރުމާ ހިންގުމުގެ ގާނޫނު އަދި އޭގެ އިތުރަށް ބިމާ ބެހޭ ގާނޫނަށް ވެސް ބަދަލުތަކެއް ގެންނަން ޖެހޭ ކަމަށް. މި އެ ދެ ގާނޫނު އެންމެ ފުރިހަމަ ގޮތުގަ ބައްޓަން ކުރެވިއްޖިޔާ މި ފުށުއެރުންތައް ކުޑަވާނެ ކަމަށް. ފުށުއެރުންތައް ގޮތުގަ އަޅުގަނޑު މާނަ މިކުރީ، ޕްލޭން ހަދަނީ ކައުންސިލުން، އެޕްރޫވް ކުރަނީ މިނިސްޓްރީން. އެހެންވީމަ އެ ދޭތެރޭގަ އެ ޕްލޭނިން އެޕްރޫވަލް ޕްރޮސެސް ގެންދާނެ ގޮތެއް. އޭގެ އިތުރުން ބިން ދޫކުރަނީ މިހާރު މި މިނިސްޓްރީގެ ދަށުގަ އޮންނަ ލޭންޑް ސާވޭ އޮތޯރިޓީ، ލޭންޑް އެންޑް ސާވޭ އޮތޯރިޓީ މިނިސްޓްރީން ޕްލޭނިން އެޕްރޫވަލް ހޯދުމަށް. އެހެންވީމަ އެ މަސައްކަތް ލޭންޑް އެލޮކޭޓް ކުރުން މަސައްކަތް މި ހަވާލު ކުރެވެނީ ކައުންސިލްތަކަށް. އެހެންނަމަވެސް، ގާނޫނުގެ ބިމާ ބެހޭ ގާނޫނުގެ ވަކި ކަންތައްތަކެއް ބަޔާންވެފަ އޮތުމާއެކު އެބަ ކުރިއަށް އެބަގެންދޭ އެ ބާވަތުގެ މަސައްކަތް ވެސް. އެހެންވީމަ މި އޭގެ ފައިނަލް ގޮތްތަކެއް ކަނޑައެޅެން ޖެހޭ ކަމަށް އަޅުގަނޑު ފާހަގަކުރަނީ. އަޅުގަނޑު ހައްލު ހޯދަން ހުށަހަޅާ ގޮތްތައް މި ލޭންޑް ޔޫސް ޕްލޭނިން އެކްޓު އެއްކަމަކީ މަޖިލީހުގަ ބަހުސް ކުރަމުންދާ ބިލެއް. އޭގެ އިތުރުން ދެފަރާތުގެ ބާރުތަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ގާނޫނުގަ ލިޔުން. އަޅުގަނޑު މި ފާހަގަކުރީ ލޭންޑް ޔޫސް ޕްލޭނިން އެކްޓުގަ އެ މިހާރު އެ ބަޔާންވެފަ ގޮތަށް އެ މި ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުމަށްފަހު ފާސްކުރުން. އެއާއެކު މި ފުށުއެރުމުގެ ކަންތައްތައް ކުޑަވެގެން ދާނެ ކަމަށް. އެއާއެކު ނެޝަނަލް ޕްލޭނިން އެކްޓު މި އަދި ފަރުމާ ކުރަމުންދާ އެކްޓެއް. އެހެންވީމަ މި ގާނޫނު އަތުވެއްޖިޔާ އެއީ ފަސޭހަވެގެން ދާނެ ކަމެއް ކުރީމަ. އޭގެ އިތުރުން ސްޕޭޝަލް ޕްލޭނެއް ސަރުކާރުން ތައްޔާރުކޮށްފައި އޮތް. އޭގެ ދަށުން އެބަ ރީޖަންތަކެއް، ރީޖަނަލް އެކި އެކި ރީޖަންތަކަށް މާސްޓަ ޕްލޭންތަކެއް ހެދުމަށް ހުށަހަޅާފައި އޮތް. އެހެން ނަމަވެސް އެ މާސްޓަ ޕްލޭންތައް ހަދާނީ ކޮން އިދާރާއަކުންތޯ، އެންމެ ރަނގަޅީ މިނިސްޓްރީން ހެދުންތޯ؟ އެވެސް އަޅުގަނޑަށް ސުވާލެއް. އެހެން ނަމަވެސް އެ ހަދާން އެބަ ޖެހޭ. އެ ޕްލޭނެއް ހަދާނެ ކަމަށް ވެއްޖެޔާ މި ލޭންޑް ޔޫސް ޕްލޭން ހެދުމުގަ ފަސޭހަވާނެ. އޭގެ އިތުރަށް ރީޖަންތައް ހިންގާނެ އިދާރާތައް ހެދުމާމެދު ގޮތް ނިންމުން. ސްޕޭޝަލް ޕްލޭނުގަ ބަޔާންކޮށްފަ އިދާރާތައް ހެދުން އެއީ، ރީޖަންތައް، ރީޖަނަލް ޕްލޭންތަކަށް އަމަލު ކުރާނީ ކޮން ތަނަކުންތޯ، އެއީ މިނިސްޓްރީންތޯ ނުވަތަ އެހެން އިދާރާއެއް އަންނަނީތޯ، އެ ނެޝަނަލް ޕްލޭނިން އެކްޓުގެ ދަށުން. އަޅުގަނޑު ފެނުނު އެއާ ދޭތެރޭގަ ގޮތެއް ނިންމުން އެއީ މުހިންމު ކަމެއްގެ ގޮތުން. އެއާއެކު ސްޓްރެޓެޖިކް ޑައިރެކްޝަން، ޕްލޭނިން ސިސްޓަމް އަޅުގަނޑަށް ފާހަގަވީ މި މަޖިލީހުގަ މިހާރު ހުށަހަޅާފައި ޕްލޭނިން ގާނޫނުގަ އަޅުގަނޑުމެން މިކަން ކުރުމަށް ހުށަހަޅާފައި އެއްގޮތް އެއީ ނެޝަނަލް ލެވެލްގަ ޕްލޭންތަކެއް ހުންނާނެ ކަމާ އެއާ ގުޅިގެން ހަދަންޖެހޭ ދެ ގާނޫނެއް ވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ. އެއީ ނެޝަނަލް ޕްލޭނިން އެކްޓް އަދި ފިޒިކަލް ޕްލޭނިން އެކްޓް. ފިޒިކަލް ޕްލޭނިން އެކްޓް މިހާރު މަޖިލީހުގަ ބަހުސް ކުރަމުން ދަނީ. ދެން ޕްލޭނިން ބޮޑީސް އެބަ އަންނަން ޖެހޭ ނެޝަނަލް ޕްލޭނިން އެކްޓުގެ ދަށުން. އެއީ މިނިސްޓްރީ ކަމަށް މި ޕްލޭނިން ބޮޑީގެ ގޮތުގަ މި ފެންނަނީ. އޭގެ އިތުރަށް ފިޒިކަލް ޕްލޭނިން އެކްޓުގެ ދަށުން އެބަ އާދޭ ޕްލޭން ކުރުމުގެ ގިނަ އިދާރާތަކެއް. އެގޮތުން އެއް އިދާރާ މި ހަމަ ލާމަރުކަޒީ ގާނޫނުގަ ބަޔާންކޮށްފައިވާ ޕްލޭން ހެދުމަށް ޒިންމާ ހަވާލުކޮށްފައިވާ އިދާރާތައް ސިޓީ ކައުންސިލް، ލޯކަލް ކައުންސިލްތައް. އޭގެ އިތުރަށް މި އަޅުގަނޑުމެން މި ފާހަގަވަނީ މިނިސްޓްރީން ހަދާ ޕްލޭން، ރީޖަނަލް ޕްލޭން ހަދާކަމަށް ވެއްޖެއްޔާ އެއީ މިނިސްޓްރީން ވަގުތު އެހެން އިދާރާއެއް ހަވާލުކޮށްފަ ނެތްކަމަށް ވާތީ އެ ހަދާނީ މިނިސްޓްރީންނޭ މި ތާވަލުން މި ޓޭބަލް މި ޑައިގްރާމުން ފެންނަ ގޮތުން. އޭގެ އިތުރަށް ލޯކަލް ކައުންސިލްތަކުން މި ހަދާނީ ލޭންޑް ޔޫސް ޕްލޭން އަދި އޭގެ އިތުރުން މިނިސްޓްރީން އާބަން ޕްލޭން ހަދަން އަޅުގަނޑުމެން މީގަ ހިމަނާފަ މިއޮތީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ނުވަތަ ސަރުކާރުން ވަކި ސަރަހައްދެއް ޑިވެލޮޕް ކުރަން ބޭނުން ވެއްޖިއްޔާ އެ ޕްލޭނެއް ހެދުމުގެ ބާރު އަދިވެސް މިނިސްޓްރީއަށް އޮތުމާ ގުޅިގެން އަޅުގަނޑު ހިމަނާފަ ވާނެ. އެހެންނަމަވެސް ގާނޫނު އޭތި އެ ހަދަންޖެހޭ އިދާރާ ކަނޑައެޅިއްޖެއްޔާ އެ ތަނަކުން ހަދާ ގޮތަށް. އޭގެ އިތުރު ސިޓީ ކައުންސިލްގެ ޕްލޭން ހަމަ ސިޓީ ކައުންސިލުން ހަދާ ގޮތަށް. ދެން އަޅުގަނޑަށް ފެނުނީ މި ޕްލޭންތައް އެޕްރޫވް ކުރުމަށްޓަކާ ކޮންމެސް ބާވަތެއްގެ ބޯޑެއް އޮންނަން ޖެހޭ ކަމަށް. އޭގެ އިތުރުން މިނިސްޓްރީ މިސާލަކަށް އެ އަދާކުރާނީ އޭގެ އިދާރީ މަސައްކަތް ކަމަށް. އެއާ ދޭތެރޭގަ އެބަހުސް އަނެއް ގާނޫނުން އެ ކަނޑައެޅެނީ. އެކަން ކުރާނީ މިސާލަކަށް އަތޮޅު ކައުންސިލުންތޯ ނުވަތަ މިނިސްޓްރީ ތެރޭގަ އުފައްދާ ހުންނަ މި މިނިވަން ބޮޑީއަކުންތޯ މި މިނިސްޓްރީ ޒިންމާވާ ގޮތަށް. އެހެން އެ ގޮތްތަކެއް ނިންމަން ޖެހޭ ކަމެއް. އިތުރު ޕްލޭނިން އެޕްރޫވަލް ޕްރޮސެސް ދެންމެ އަޅުގަނޑު ހަމަ ފާހަގަކުރީ، ތީގެ ކޮންމެސް ވަރެއްގެ އިތުރު ޑީޓެއިލްއެއް އެއީ، ފާސްކޮށްފަ ހުންނަ ޕްލޭނަކަށް މިސާލަކަށް ބަދަލެއް ގެންނަން ޖެހިއްޖިޔާ ކައުންސިލުން އޭތި ރިވިއު ކުރުމަށް ހަމަ ފޮނުވިދާނެ ކަމަށް އެ ކައުންސިލް ރައްޔިތުންގެ ހިޔާލު ހޯދުމަށްފަހު. މިހާރު އޮންނަނީ ގެނެވުނު އިސްލާހާއެކު ރައްޔިތުންގެ ހިޔާލު ހޯދުމަށްފަހު ޕްލޭން ފައިނަލް ކުރަން ޖެހޭ. އެހެންނަމަވެސް ފައިނަލް ކުރާ ޕްލޭނަށް އަނެއްކާ ބަދަލެއް ގެންނަ ކަމަށް ވެއްޖިޔާ އެ ޕްލޭނެއް މި ހުށަހެޅިދާނެ މިނިސްޓްރީއަށް މިވަގުތު އޮތްގޮތުން. އެހެންވީމަ އެ ޕްރޮސެސް، ޕްލޭނިން ޕްރޮސެސް ތަފްސީލީ ގޮތެއްގަ އަޅުގަނޑު މި ކިޔާދީފަ މިވަނީ. އެހެންވީމަ ރަށު ކައުންސިލްތައް ވެސް އަދި ސިޓީ ކައުންސިލްތައް ކަމަށް ވީނަމަވެސް މި ގޮތަށް ރިވިއު ކުރުމަށް ހުށަހެޅޭ ގޮތަށް. ވޯކް ޕްލޭން ގޮތުގަ އަޅުގަނޑު މި ސްލައިޑުން މި ފެންނަނީ މި ގެންނަން ޖެހޭ އިތުރު ބައެއް ބަދަލުތައް. މީ ހަމަ ދެންމެ ކިޔާދިން ގޮތަށް މި ލޭންޑް ޔޫސް ޕްލޭނިން އެކްޓް ނުވަތަ ގާނޫނުގެ ދަށުން ހަދަން ޖެހޭ ގަވާއިދުތައް އަޅުގަނޑަށް ފާހަގަވި ފަސްވަރަކަށް ގަވާއިދު މަދުވެގެން ހަދަން ޖެހޭ ކަމަށް. އެއީ ފިޒިކަލް ޕްލޭނިން އެކްޓް، އެ މިހާރު މަޖިލީހުގަ ބަހުސް ކުރަމުންދާ ގާނޫނު. އޭގެ އިތުރަށް ދެވަނައެއް މި ފެންނަނީ ލޭންޑް ޔޫސް ޕްލޭން ރެގިއުލޭޝަން. އެއީ މިހާރުވެސް އެބައޮތް މި ބިނާވެށި ޕްލޭން ކުރުމާ ހިންގުމުގެ ގަވާއިދެއް. އެ އާ ގާނޫނަށް ހެދުނީމަ އޭގެ ދަށަށް އެ ބަދަލުވެގެން ދާން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެން ކޮންމެސް ވަރެއްގެ ޝެޑިއުލެއް ތައްޔާރު ކޮށްފަ މިވަނީ. އޭގަ މި އޭގެ ޑްރާފްޓް ތައްޔާރު ކުރުމާ މި ޕަބްލިކް ކޮމެންޓް ހޯދުމާ މި ހުރިހާ ކަމަކާ އެއްކޮށް މި ދެ ގާނޫނު މުހިއްމު ކަމަށް، ކައުންސިލްތަކުން މި ލޭންޑް ޔޫސް ޕްލޭން ހަދާ އިރުގަ މި މިނިސްޓްރީން މި ކަންތައްތައް ކުރުން. އިތުރަށް ޑިވެލޮޕްމަންޓް ކޮންޓްރޯލް ރެގިއުލޭޝަން، އެއީ ލޭންޑް ޔޫސް ޕްލޭނާއެކު ދޫކުރާ ބިންތަކުގެ މި ހަދާ އިމާރާތްތަކުގެ ހައިޓް، ޕާކިން ނުވަތަ މި މަގަށް ނެރޭ ވަރު ނުވަތަ ސެޓްބެކްސްއާ މި ބާވަތު ކަންކަން އެބަޖެހޭ ކަނޑައެޅެން. އެހެންވީމަ މި ގަވާއިދެއް އެކުލަވާލަން އެބަޖެހޭ މި ފުރިހަމަ ގޮތުގަ މިކަން ކުރުމަށްޓަކައި. މި ގަވާއިދު އެކުލަވާލުމަށްފަހު ކައުންސިލްތަކުގެ ބާރުތަކާ މިނިސްޓްރީގެ ޒިންމާތަކާ ހުރިހާ ކަމެއް މީގަ ހިމެނިގެން ދާނެ. މި ގާނޫނުގެ ދަށުން ހަދަން ޖެހޭ ތިންވަނަ ގަވާއިދެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަވާ ގަވާއިދު. އޭގެ އިތުރަށް ލޭންޑް ޔޫސް ޕްލޭން އެޕްރޫވް ކުރުން. މި އެޕްރޫވް ކުރުމުގެ މަސައްކަތް މި މިނިސްޓްރީން ކުރާ ކަމެއްގެ ގޮތުގަ މި ކުރިން ފާހަގަކުރިހެން އެލްޔޫޕީ އެޕްރޫވަލް ލޭންޑް ޔޫސް ޕްލޭނަށް ޖެހޭ ހުއްދަ ދިނުމަށް އިތުރު ބޮޑީއެއް އުފައްދާނީތޯ ނުވަތަ މި ތެރޭގެ އިދާރީ ގޮތުން ކުރަންޖެހޭ ކަންކަން މި ރަށަކުން ހުށަހެޅި، ކައުންސިލަކުން ޕްލޭނެއް ހުށަހެޅުމުން އޭގަ ހުރި ކަންކަން ބެލުމަށްފަހު އަލުން އަނބުރާ ފޮނުވާލުން ނުވަތަ ރިވިއު ކުރަން ޖެހޭ ކަމަށް ވެއްޖެޔާ އެކަން ކުރުމަށް ވެސް މި ފުރުސަތު ލިބިދެވޭ ގޮތަށް އެ ފާސް ކުރުމަށް މަސައްކަތް މި ހުރިހާ ކަމެއް ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ފެނުނީ. މި އިތުރު މި އަޅުގަނޑު ޝެޑިއުލްގަ ހިމަނާފައި އޮތީ އެއްކޮށް އެއީ ހަމަ އަހަރުގެ ކޮންމެ ދުވަހަކު ކޮންމެ ދުވަހަކު ވެސް ޕްލޭންތައް ކައުންސިލްތަކުން ހުށަހަޅާނެ ދުވަހެއް. އެއީ މިނިސްޓްރީގެ މެންޑޭޓެއް ގޮތުގައި އިން ކަމެއް ގޮތުގަ ފާހަގަކޮށްފައި ވަނީ. އެ އިތުރު ކޮންސެޕްޓް އެޕްރޫވަލް، މި ކޮންސެޕްޓް އެޕްރޫވަލް މި މިހާރު އަމަލު ކުރަމުން ދަނީ ކޮންސެޕްޓް އެޕްރޫވަލް. އެއީ ކޮންސެޕްޓް އެޕްރޫވަލްއަކީ އެ ބިމަކަށް ކަނޑައެޅޭ ކޮންސެޕްޓް ގަވާއިދުގެ ތެރެއިން. އޭތި އެޕްރޫވް ކުރާނީ މިނިސްޓްރީންތޯ ކައުންސިލަކުންތޯ؟ އަޅުގަނޑަށް ފެނޭ މި ކޮންސެޕްޓްތައް އެޕްރޫވް ކުރުން ކައުންސިލްތަކަށް ދިނުމަކީ ރަނގަޅު ކަމެއްގެ ގޮތުގަ. އެއަށްފަހު އޭގެ ޑީޓެއިލް ޕްލޭން ތައްޔާރު ކުރުމަށްޓަކާ މި ބިލްޑިން، އިމާރާތް ކުރުމާ ބެހޭ ގާނޫނު މި ހުންނަ ގަވާއިދުތަކުން ތެރެއިން އެކަމާ ބެހޭ ފަންނީ ފަރާތްތަކުން ކުރިއަށް ގެންދާ ގޮތަށް. ދެން އެއާއެކު Planning approval for land allocation، މި އަޅުގަނޑު މިހާރު ކުރިއަށް ގެންދާ ކަމެއް. އެހެންނަމަވެސް، ކުރިން ފާހަގަކުރި މި ބަދަލަކީ ކައުންސިލްތަކުން ކުރިން ތާގަ ކުރަން ޖެހޭނެ ކަމެއް. އޭގެ އިތުރަށް މިނިސްޓްރީގެ ޒިންމާއެއް ގޮތުގަ މި ޓްރޭނިން އެންޑް އަވެއާނެސް ޕްރޮގްރާމް ކައުންސިލްތަކަށް ހިންގުން. މި އަޅުގަނޑުމެން ޝެޑިއުލް ކޮށްފަވާ ކަމެއް މިހާރު ތެރޭގަ މި ކަންކަން ކުރިއަށް ގެންދިޔުން. މި އާ ގާނޫނު ފާސްވެގެން އައުމަށްފަހު އެ ގަވާއިދުގަ ހިމެނޭ ކަންތައްތަކަށް ރައްޔިތުން ހޭލުންތެރި ކުރުވުން، ކައުންސިލްތައް ހޭލުންތެރި ކުރުވުން، އެއާ އެކީގަ މި އަޅުގަނޑުމެން މި އެއާ އެއްކޮށް ގެންނަން ޖެހޭ ބަދަލެއް ގެންނަން ޖެހޭ ކަމަށް ބަދަލުތައް ރިވިއު ކުރުން. މިސާލެއް ގޮތުން ބަލާކަމަށް ވެއްޖެޔާ މި ގަވާއިދު ނުވަތަ ގާނޫނަށް ނުވަތަ ގަވާއިދުތަކަށް ހާއްސަ ގޮތެއްގަ ގެންނަން ޖެހޭ ބަދަލެއް އޮތްކަމަށް އަޅުގަނޑަށް ފާހަގަވާނަމަ، އެކަންތައް ވެސް އެއީ ރިވިއު ކުރުމުގެ މަސައްކަތް އެއީ ހަމަ އަބަދުވެސް ކުރަމުން ދާނެ ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. މިއާއެކު އަޅުގަނޑު މި ހުށަހެޅި ޕްރެޒެންޓޭޝަން މިވަގުތު މި ހިމަނާފަ ބައިތައް ނިމުމަކަށް މިއައީ. އިތުރު ސުވާލެއް އޮތްކަމަށް ވެއްޖެޔާ މި ކުރިޔަށް ގެންދަނީ. ކުރިޔަށް.